ยบ่ เคยฟ้อนหน้าฮ้าน เคยฟ้อนกลองยาวนำเขาอยู่บ่ แม่นอยู่บ่ ว่าสิบ่เคยฟ้อนกลองยาว น่ะ แม่ใหญ่สีสวยลาวว่าเคยอยู่ ลาวว่า ฟ้อนก็บ่ซอ ฟ้อนขี้ร้ายคือคู่มื้อนี้ดอกเนาะยายเนาะ แตงแดง แตงแดง เขาดีดพิณเขาก็ฟ้อน ผู้เฒ่าก็ฟ้อน ว่ายามมื้อ ฟ้อนก็บ่น่าเกลียดปานใดดอก คนสมัยตะกี้ฟ้อน คู่มื้อนี้มัน น้อย จักแม่นอิหยัง บ่แม่นอันขี้กันเดือนถืกน้ำฮ้อน คือเพิ่นว่า ถืก แม่ใหญ่สวยลาวเคยอยู่ขะน้อย เคยอยู่ดอก บ้านหนองเงินฮ้อย มันบ้านมักม่วน ของแท้เด้อ บ้านหนองเงินฮ้อย บ้านนักเลง บ้านมักม่วน คู่แนวอยู่หั่น ตะกี้ ประเพณีเขาก็ม่วนอยู่ดอก ประเพณีบุญพระเวส บุญเดือน 3 บุญเดือน 4 นะ ย้อนกลับไปประมาณ 40 ปีเนาะ 40 50 ปีก่อน ประเพณีก็คือประเพณีอยู่ ก็พากัน เอาไมค์ตัวนั้นมาเบิ่งไว้ มันบ่ผิดศีลเด้ ฟ้อน บ่ผิดศีลผิดหยังดอก ฟ้อนงามๆ เด้ล่ะ เอ้า เพบ่ล่ะบัดนี้ บ่ผิดศีลผิด ตะกี้เข้าวัด ก็บ่ได้มาเฮ็ดจั่งซี้เด้เนาะ บ่มีดอก พานั่งสมาธิฟังเทศน์เป็นภาษาแนวนี้ มีก็มีตั้งแต่เทศน์แบบ มีอันแหล่เทศน์หยังไปอะนะ เทศน์แหล่เทศน์เป็นทำนอง แม่ออกฟังเทศน์ ตะกี้เขาก็เทศน์แบบเป็นทำนอง ตะกี้ออกพรรษาอาจารย์ก็เคยไปอยู่ ก็นิมนต์ไปวัดในบ้าน ก็นิมนต์ให้เทศน์ ก็เทศน์บ่เป็นแหล้ว ของพระบวชใหม่ อ่านเอา ลางคนเพิ่นเทศน์เป็น เพิ่นเสียงดี เพิ่นก็เทศน์ แม่ออกก็ฟังอยู่ดอก สี่ห้าคน งอกหน้างอกหลัง บ่มีผู้ใดนั่งฟัง ก็บ่กล้าลุกดอก ผู้หนึ่งสองคน เขาเจ้าฟังเทศน์ แต่ว่าละหลายอยู่เด้ ย้อนหลังไปหั่น สังเกตเบิ่งแต่น้อยๆ จื่อความได้ไป อั่น ต่อยซิมซี ไปเที่ยวงานวัดนั่น คนฟังเทศน์หลาย เทศน์พระดังๆ เทศน์ที่เพิ่นเทศน์แหล่ม่วนๆ มานะ เทศน์เป็นทำนอง คนเต็มศาลาฟังเทศน์ มีอันงานวัดเนาะ มันมีมหรสพครบงาน มันก็ม่วนอยู่เด้ มันบ่ฆ่ากันตีกันปานใด ตะกี้ เหล้ายาปาปิ้งกับเหล้าโท เหล้าบ้านๆ ไป เล่นม่วน ประเพณี เล่นม่วนกันไป ผู้เฒ่าก็ม่วนเท่าใด คันว่าบุญเนาะ เตรียมข้าวต้มขนม เตรียมเฮือนนั่นเฮือนนี่ ต้อนรับแขก ต้อนรับพี่น้องสิมาแต่ทางไกล ความรู้สึกอาจารย์ก็ม่วนแต่เด็กน้อยแต่กี้ คันว่าบุญ ม่วนนำเขา ม่วน เฮ็ดขนมข้าวต้ม เฮ็ดนั่นเฮ็ดนี่ เตรียมเลี้ยงพี่น้อง เพิ่นสิมาเอาบุญบ้านนั่นบ้านนี่ ชีวิตก็คือจั่งบ่ได้คิดหยังหลายคือคู่มื้อนี้เนาะ โลอาจารย์เป็นเด็กน้อยบ่ตะกี้ ผู้เฒ่าสิคิดแหน่อยู่บ่เหรอ ก็บ่ปานใดดอกตะกี้เนาะ คู่มื้อนี้ว่าตั้งแต่เป็นมื้อเป็นเว็นมา เบิด ใช้เงินมื้อละ 20 ก็บ่เบิดดอกเนาะตะกี้เนาะ บาทหนึ่งก็บ่ได้ใช้ โอ้ อยากเว้านำเขาพุ้น ไปนั่งอยู่ไกลแท้ เพิ่นเว้า คู่มื้อนี้คิดนำลูกนำเต้าเขาเนาะ รายใช้รายจ่ายมันหลาย จ๊อกแจ๊กก็เป็นเงินเป็นทองเบิด เป็นเงินเป็นคำไปเบิด ต้องเก็บไว้ถ้ารักษาเจ้าของ โรคก็หลายหลาย เดี๋ยวก็โรคนั่น เดี๋ยวก็โรคนี่ เข้าสมาคม เข้าประกันแหน่ แต่กี้ก็คือบ่มีเนาะ ตายแล้วก็ซ่อยกันไป ตามมีตามเกิด โลงก็ตีเอาเอง เว้าเรื่องความสะดวก ความบ่มีพันธะคือแต่กี้ว่า ให้ทานซ่อยกันตามฐานะ ไปซ่อยเวียกซ่อยงาน ซ่อยงานกันตามฐานะ งานขึ้นบ้านใหม่ ลงบ้านเก่า งานเป็นงานตาย ซ่อยกัน คู่มื้อนี้เป็นเงินเป็นทองไปเบิด สักขย้อนสิบ่ให้ทุกข์เนาะ ขย้อนสิบ่ให้คิด รุ่นอาจารย์นี่ก็บ่ฮับปานใด แต่ว่าก็ทันอยู่ ตำบักหุ่งครกละบาท ทันอยู่ รุ่นอาจารย์ ครกละบาท 2 บาท ก๋วยจั๊บถ้วยละ 2-3 บาท ไปโรงเรียนประถม ทันอยู่ ทันใช้เงินบาทอยู่ แต่ว่าเงินสลึงบ่ทันเว้ย บ่ทัน บ่มี บ่คิดว่าซื้อขนมสลึงหนึ่ง บ่มีจักเทื่อ มีแต่บาทหนึ่งขึ้น บาทหนึ่งขึ้น รุ่นยายเงินสลึงแล้วเนาะ เงิน 50 ตังค์ เงิน 25 สตางค์ ความเจริญ ความเจริญมันก็เป็น มันก็เฮ็ดให้เฮาต้องดิ้นรนคือว่าหั่นล่ะ ผู้เฒ่าคู่มื้อก็คิดนำลูกนำเต้า มันหลายอย่างหลาย ลูกบ่หลายคนคือแต่กี้เด้ สักขย้อนพ่อใหญ่แม่ใหญ่แต่กี้เขาเลี้ยงลูกได้ รายใช้รายจ่ายมัน การหาอยู่หากินมันก็บ่ได้บีบแฮงคือคู่มื้อนี้ คู่มื้อนี้ลูกคนหนึ่งสองคนนี่ก็พอแฮงแล้วเด้ คันสิไปเลี้ยงเป็นห้าเป็น 10 คือแต่กี้นี่ โอ้ยเนาะ ย้านได้ปลูก ย้านได้อุกอั่งอยู่ ผู้นี้ก็ 50 ผู้นี้ก็ 100 20 บาทมันเอาอยู่บ่ คู่มื้อไปโรงเรียน เอาอยู่บ่ เข้า ป.1 ป.2 นี่บ่ เข้า ป.1 ป.2 บ่เอา 20 บาทเลยบ่ เรื่องวัดเรื่องวาก็คือจั่งเป็นเงินเป็นคำไปเบิด สังเกตเบิ่ง เรื่องบุญก็ได้ บ่ได้ว่าให้ตั้งแต่โยมดอก เตะฮอดมาฮอดวัด คันว่าบุญก็ตั้งแต่เงินกฐิน ผ้าป่า บุญนั่นบุญนี่ ไปจั่งใด๋ไปเอาบุญบ้านเจ้า ได้เงินหลายปานใดล่ะ แน่ ว่าได้เงินหลายปานใด อันน่ะไปเบียดไปเบิดเอาโลด คือจั่งกิเลสเฮามันหลายแบบนี้เนาะ ความรู้สึก ความจำเป็นว่าซั่นบ่ บ่จำเป็น คันว่าบ่จำเป็นก็บ่แม่น คันว่าจำเป็นก็บ่แม่น มันเป็น เฮ็ดให้ใจเฮามันสำบาย รู้สึกว่ามันมี เขาเอิ้นว่ามันมีความอุ่นใจ มีฐานรองรับ คือมีเงินมีทอง มีทรัพย์สมบัติ คู่มื้อนี้สิเป็นจั่งซั้น ตะกี้เฮ็ดไร่เฮ็ดนา เฮ็ดไร่เฮ็ดสวนแล้วก็บ่อิหยังหลายดอก ก็ใช้ชีวิตอยู่ไป หากินไปตามธรรมชาติไป มีแต่ว่าแต่มีข้าวอยู่เล้าเนาะ ว่าแต่มีข้าวขึ้นเล้าไว้ แล้วก็หาอยู่หากินไปตามธรรมชาติ ชีวิตมันก็เลยมีความสุขหลาย พื้นที่ คันรู้จักนั่งสมาธิตะกี้คือสิสงบดีเนาะ โอ้ย บ่ได้มีอิหยังให้คิดหลาย ก็บ่รู้จักเฮ็ดเด้ล่ะตะกี้เนาะ ลงไร่ลงนา เฮ็ดนั่นเฮ็ดนี่แล้ว ก่อนนอนนั่งสมาธิสวดมนต์ก่อนนะ ก็บ่จักเฮ็ดเลยเนาะ มาจักหว่างช่วงหลังๆ นี่ ได้ยินเทศน์ครูบาอาจารย์ ถ้าบ่มีธรรมะ แฮ่งสิบ่เป็นตาอยู่แฮงคู่มื้อนี้ มันสิแล่นไปทางโลกแฮงเกินไป จั่งว่าคือจั่งอาจารย์เว้านั่นล่ะ แยกความรู้สึกให้มันออกให้มันได้ เฮาหาเงินหาทองอยู่ทางนอก เฮาก็ต้องการทรัพย์สมบัติ ขวนขวายตั้งใจ เพียรพยายาม แต่ว่ามาวัดคือเฮามาลดมาละ บ่แม่นว่าเฮามาเอา มันจั่งสิมีพื้นที่ของความสุขสำบายแหน่ อยู่บ้านก็สิเอา มาวัดก็สิเอา มันสิหนักเกินไป คันหันเข้ามาวัด มาทำบุญ มาปฏิบัติธรรม ก็เพื่อต้องการนั่นต้องการนี่ มันก็เลยเป็นคือจั่งภาระเฮาเพิ่มขึ้นนี่ สังเกตเบิ่งเจ้าของเป็นหยัง ภาระทางบ้านก็พอแฮงแล้ว มาวัดก็ยังต้องมักต้องการอีก มันก็เลยเป็นการเพิ่มภาระทางความต้องการทางใจนะ ความรู้สึกดอกตัวนี้ อาจารย์เว้าถึงความรู้สึก จั่งว่ามาวัดให้เฮาทำความรู้สึกว่าเฮามาละ ละจาคะ สละเวลา หยุดการอยากได้ หยุดการต้องการทุกสิ่งทุกอย่าง ให้มามีสติดูลมหายใจก็ได้ มีสติอยู่กับเจ้าของ ให้มันปล่อยวางให้มันได้ แม้นสิเป็นระยะสั้นๆ ก็ซ่าง แม้นสิเป็นระยะบ่ดนก็ซ่าง มันเป็นสิทธิของเฮาบ่ เฮามาเฮ็ดแล้วเฮาก็ปรารถนา เฮาหวังความสุขความเจริญ หวังโภคทรัพย์ หวังนั่นหวังนี่ มันก็เป็นสิทธิของโยม แต่ว่าถ้าต้องการหรือว่าถ้าหวังแล้วมันคือจั่งมันอยากหั้นนะ คือจั่งมันต้องการ จั่งว่าให้เฮาแยกความรู้สึกนี้ออก เวลาเข้ามาวัด มาปฏิบัติธรรม มาให้ทาน มาเฮ็ดหยังก็ซ่าง ให้เฮาหยุดความคิดในการอยากได้ เป็นหยังก็ซ่าง เป็นบุญก็บ่ต้องอยากได้ดอก เฮ็ดไปโลด เหตุก็คือมีผลนั่นล่ะ ลงมือเฮ็ดเหตุก็คือมีผลนั่นล่ะ มันได้ ใจมันดี ใจมันสำบาย ใจมันสงบนั่นล่ะ มันเป็นบุญ บ่ต้องอยากดอก บ่ต้องไปพูดถึงคนต้องการอยากร่ำอยากรวย อยากโน่นอยากนี่เลย ตัวนั้นแฮ่งเพิ่มความรู้สึกอยากเข้าไป จั่งว่าเฮามันบ่ถืก ช่องว่างมันบ่ถืก จิตใจมันว่างบ่ถืก มันก็เลยกำลังมันบ่พอ เพื่อกำลังบ่พอ เฮาสิเป็นผู้กระท่อนกระแท่นคลอนแคลนเด้ ศรัทธาของเฮามันสิบ่ตั้งมั่น เข้ามาเมื่อบ่ได้ดังปรารถนาก็ใจออก บางคนมานั่งสมาธิบ่สงบก็ใจออก เห็นบ่ ต้องการความสงบ อยากสงบนี่ก็บ่อยากถืกคือกันเด้ มันอยากกันนะ มานั่งเห็นเจ้าโยมมา มานั่งบางเทื่อมันบ่สงบ เฮ็ดไปเฮ็ดมาก็ใจออก บ่เห็นสงบ บ่เห็นได้ บ่เห็นดี บ่เห็นสุข บ่เห็นเจริญ บ่เห็นร่ำเห็นรวย บางคนก็เอา มาทำบุญเอาอยู่ว่าซั่น คือบ่รวยจักเทื่อ เพิ่นว่า เอ้า ตั้งแต่คิดก็ผิดละ ทำบุญเอารวยบ่ เพิ่นก็สอนมาแนวนั้นว่าติ ให้ทาน ไผอยากรวยให้ทาน เพิ่นว่าบ่ มันหลายอย่างองค์ประกอบกัน มันก็แม่น ผลที่เกิดจากโภคทรัพย์ก็คือคนบุญ แต่ว่ามันต้อง โอ้ย มันหลายอย่าง มันเรื่องของจิต บำเพ็ญจิตก็แม่น บำเพ็ญบุญก็แม่น แล้วก็เรื่องของการขวนขวายใช้ชีวิตโดยธรรมอยู่ทางโลกก็แม่น ขยันหมั่นเพียร หาอยู่หากิน แต่ว่าหลักๆ คำสอนอันสูงสุดของพุทธศาสนาของเฮาก็เพื่อความสงบนี่ล่ะ จะเดินสิยืนสินั่งสินอน เฮ็ดให้เฮาบ่เกิดตัณหา บ่เกิดความทะยานอยากนะ นี่ล่ะคือเป้าหมายของเฮามาเฮ็ด ใจเฮามันสงบเยือกเย็น มันบ่แส่ส่ายไปทางความทุกข์ บ่หาเหตุแห่งความทุกข์ให้มาคิด มากังวล มาปรุงแต่ง นี่ล่ะคือเป้าหมายของเฮา มันสิเกิดขึ้น เฮาก็ยอมรับ ผลดีหรือว่าผลบ่ดี โยมหลายคนก็คงสิเชื่อคำว่าบุญ จั่งมาเฮ็ดจั่งซี้ วาระของบุญ สังเกตเบิ่งชีวิตเจ้าของนี่ล่ะ บ่ได้สังเกตเบิ่งชีวิตคนอื่น คนอื่นก็แม่น บางเทื่อมันเข้ามาในความรู้สึก สิ่งที่มันบ่คิด บ่วาด บ่ฝัน บุญเฮามี วาสนาเฮาถึง มันก็เกิดขึ้นมีขึ้นในชีวิตของเฮา ถ้าบุญเฮาบ่มี วาสนาเฮาบ่มี แม่นเฮาสิอยากได้ ขวนขวายต้องการปานใด แฮ่งวิ่ง แฮ่งแล่นไล่ ก็แฮ่งไกลออกไป วาระของบุญ เป็นวัตถุก็ดี เป็นบุคคลก็ดี สังเกตเบิ่งเป็นหยัง สิ่งที่มัน บุญมันถึง บุญมันมี วาสนามันได้ มันถึง มันก็เกิดขึ้นในชีวิตของเฮา เป็นวัตถุคือกัน สังเกตเบิ่งเป็นหยัง เป็นทรัพย์สินเงินทอง เป็นวัตถุต่างๆ ที่สังคมเขาให้ความสำคัญ บางเทื่อเฮาบ่คิดว่าเฮาสิมีสิได้ มันก็เกิดขึ้นมีขึ้น วาระบุญ บุญมันพอ เหตุที่มันเกิดขึ้นโดยอำนาจของ มันเกิดขึ้นเองมันนะ คันสิว่าเฮาขวนขวายได้มาแม่นบ่ มันก็มีเปอร์เซ็นต์ แต่ว่าคนทั้งหลายเขาก็ขวนขวายกันทั้งเบิด แม้กระทั่งเฮาเอง บ่ได้อยู่บ่ได้เซาคุมื้อนี่ ตื่นแต่เดิกนอน ใช้ชีวิตอยู่กับการกับงาน ก็เพื่อขวนขวายทรัพย์สมบัตินั่นล่ะ แต่ว่าสิ่งที่สิได้มา มันบ่คือกันเด้บัดนี้ เป็นวัตถุก็ดี เป็นบ้าน เป็นรถ เป็นทรัพย์สินเงินทอง แม้กระทั่งบุคคลก็ดี มันก็เกิดขึ้นตามวาระบุญของเฮาเด้ บ่แม่นว่าเฮาคิดอยากได้หยังมันก็สิได้เด้เนาะ คิดอยากได้นั่นอยากได้นี่ ตั้งใจเฮ็ดงานหาเอา มันก็บ่ได้เด้ บุญมันบ่ฮอด วาระบุญมันบ่ถึง บ่ต้องขวนขวายแฮง มีบุญมีวาสนา มันผุดขึ้นเองมัน นี่ก็แปลก บุญเขาเอิ้นวาระบุญ ได้วาระ มันเกิดขึ้นมา ครูบาอาจารย์เพิ่นว่าถ้าลักษณะทรัพย์มวลนี้เกิดขึ้นมาในชีวิตของเฮา มันเกิดขึ้นมาโดยอำนาจของบุญนี่ มันบ่เป็นโทษต่อจิตใจเฮา เฮาบ่ได้ใส่ความอยาก เฮาบ่ได้ใส่ความต้องการอิหยังหลาย เฮาก็หากินตามหน้าที่ของเฮาไป แต่ว่าทรัพย์มันเกิดขึ้นมาตามหน้าที่ของมันคือกัน มันก็สำบาย โอ้ ยากอยู่เด้อ วางความรู้สึกแนวนี้ ส่วนหลายเฮาเฮ็ดเฮาก็อยากได้ล่ะเนาะ อย่างเช่นโยมนี่แหละ เห็นหมู่เขา อย่างเช่นโยมเฮ็ดเกษตรกรนี่แหละ เห็นหมู่เขาปลูกนั่นปลูกนี่ เป็นผลหมากรากไม้ เป็นสวน เป็นข้าวโพด เป็นทุเรียน เป็นหยังก็ซ่าง หมู่เขาปลูกเขาคือได้ดีแท้ ได้เงินแสนเงินล้าน เฮาก็ขวนขวายเฮ็ดเอาจริงเอาจังเอาคือกัน บัดมาถึงตกคิวเฮา มันก็คือบ่ได้คือเขา บางเทื่อเฮาก็ได้ คนอื่นก็คือบ่ได้คือเฮา นั่น วาระของบุญมันเป็นจั่งซั้น มันบ่ได้คือกันเด้ ทั้งๆ ที่เฮ็ดแนวเดียวกัน แล้วก็เฮ็ดอันเดียวกัน งานการคือกัน มีอาชีพ เป็นตำรวจ เป็นครู เป็นหมอคือกัน ทรัพย์สมบัติมันผุดขึ้นมาบ่คือกันเด้ เงินเดือนส่ำกัน ตำแหน่งส่ำกัน เป็นบุคคลก็ดี เป็นทรัพย์สมบัติก็ดี ผุดขึ้นมาบ่ส่ำกัน คันว่าบุญสิเป็นนำหยังล่ะ มันหลายอย่างเด้ คำว่าบุญนี่ กว้างเด้ นิสัยใจคอ วิธีปฏิบัติตัว เอิ้นว่าบุญคือกันเด้ ถ้าคนศึกษาธรรมะ เป็นคนดี คนมีศีลมีธรรม คนมีระเบียบวินัยเจ้าของ นี่เขาเอิ้นว่าคนมีบุญ ทำงานตามหน้าที่ไป มีความรับผิดชอบต่อชีวิตเจ้าของ ทรัพย์สมบัติมันก็มีได้ แต่ว่าก็บ่เสมอไปอีก คันบุญบ่มี มันก็มีเหตุให้ได้เสียไปอยู่หั่นละ สังเกตเบิ่งเป็นหยัง บางเทื่อวาระบุญมันบ่มี แม่นสิได้ทรัพย์สมบัติผุดขึ้นมา มันก็มีเหตุให้ได้เสียไป บ่มาในรูปแบบคนรอบข้าง ก็มาในรูปแบบสังขารร่างกายเจ็บไข้ได้ป่วยไปจั่งซั้น เกิดเหตุเพศภัยที่มันต้องเสียเงินเสียคำไปจั่งซั้น ถ้าบุญมันได้วาระสิเกิดสิมี บ่คิดว่าสิได้ มันก็ได้ขึ้นมีขึ้น เฮ็ด บ่ต้องเฮ็ดหลายก็มีขึ้นก็มี จั่งว่าให้เฮาน้อมใจให้มันเชื่อเรื่อง แล้วก็พยายามฝึกหัดจิตเจ้าของ ตั้งตนอยู่ในคุณงามความดี อยู่ในศีล อยู่ในธรรมนี่ล่ะ แล้วก็ใช้ชีวิตไปโดยที่ระวัง อย่าให้มันอยากแฮง คันมันอยากแฮง มันสิเฮ็ดให้เฮาร้อน มันก็เลยเฮ็ดให้เฮาบ่สำบายกาย บ่สำบายใจ เรื่องของบุญ เรื่องของวาระบุญ เรื่องของอำนาจวาสนานี่ต้องมีความเชื่อ แล้วก็ตั้งใจบำเพ็ญ แต่ว่าเป้าหมายสูงสุด มันก็ประกอบกันที่เฮาสิสงบได้ ชีวิตเฮาก็ต้องมีฐานพอสมควรเด้ ถ้าชีวิตเฮาลำบากนี่ ทุกข์ยากปากหมอง อดมื้อกินมื้อ ครอบครัวแตกแยก มันมานั่งสมาธิมันก็บ่สงบคือกันเด้ มันมาปฏิบัติธรรมมันก็บ่ได้คือกันเด้ มันอ้อม มันมี เขาเอิ้นว่ามัน รอบข้างเฮานี่มันต้องพร้อมหลายเติบนะ แต่หลักๆ แล้วขึ้นอยู่กับสติปัญญา ขึ้นอยู่กับสติปัญญา ขึ้นอยู่กับจิตใจ อำนาจวาสนาส่งหนุนมาคือกันล่ะ ในครั้งพุทธกาล คนขอทาน จัณฑาล คนทุกข์คนยาก เพิ่นมาบวชประพฤติปฏิบัติธรรม บรรลุธรรมก็บ่อึด อำนาจวาสนาบุญเก่าหนุนส่งมา ได้เคยสะสมบารมีมาแหน่ มันก็มีคือกัน แต่ว่าคู่มื้อนี่มันลำบาก ส่วนหลายมันสิมีแต่คนบ่ค่อยมีบารมีมาเกิด ถ้าเฮาทุกข์เรื่องชีวิต เรื่องครอบครัว เรื่องรายได้ เฮาก็คงสิบ่มีเวลามาเฮ็ดจั่งซี้ ถึงแม้สิมีเวลาก็ มันก็คิดนำแต่เรื่องทางนอกหั้นนะ จั่งว่ามันประกอบกันแหน่อยู่เด้ ชีวิตบ่พะรุงพะรังมากจนเกินไป บ่มีสิ่งที่ยึดเหนี่ยวมากจนเกินไป บ่มีภาระมากจนเกินไป มาเฮ็ดจั่งซี้มันก็อำนวยความสะดวกให้เฮาในระดับหนึ่งอยู่ แต่ว่าที่จริงแล้วมันสิทุกข์หรือว่าสิลำบาก สิยากสิจนปานใด ถ้าเฮามีสติมีปัญญานั้นแฮ่งมีแต่ประโยชน์เด้อ เจ็บไข้ได้ป่วย เกิดมามีบุพกรรม เกิดมาบ่คือเพิ่นบ้านคือเมืองเขา เกิดมามีบุพกรรม เกิดมาสามมื้อดีสี่มื้อไข้ เกิดมาหาเงินหาทองบ่ประสบความสำเร็จ เกิดความทุกข์ ลูกตายเสียเมียตายจาก เกิดพลัดพรากจากของรักทั้งหลายทั้งปวง ชีวิตมีแต่ความทุกข์ ชีวิตบ่ได้ดังปรารถนา บ่ได้ดังสมหวังนี่ ถ้าคนใดมีสติมีปัญญาเห็นธรรมโลด ถ้าทุกข์แฮงๆ คนเห็น คนทุกข์แล้วเห็นทุกข์ มันจั่งสิเห็นธรรม มันจั่งสิมีศรัทธา ถ้าคนได้ดังใจไปเบิด มีแต่ความสุขความสำบาย บางเทื่อมันก็ประมาท มันบ่เห็นทุกข์ มันบ่เห็นชีวิตที่มันเปลี่ยนแปลง ชีวิตที่มันเสียอกเสียใจ ที่มันพลัดพราก ที่มันบ่ได้ดังใจ บางคนเขาเกิดมาเป็นลูกคนร่ำคนรวย หรือว่าเขาเกิดมาอยู่ในสังคมที่ดี เขาบ่เห็นความเปลี่ยนแปลงของชีวิตปานใด บุญเขาก็บ่หลายแฮงพอสิเห็นความเปลี่ยนแปลงคือพุทธเจ้าเด้เนาะ พุทธเจ้าเพิ่นแฮ่งเกิดเป็นลูกกษัตริย์พุ้นตั่ว พ่อเพิ่นสร้างปราสาทราชวังไว้ให้ บ่อยากให้ไปเห็นคนทุกข์คนยาก คนเจ็บคนป่วย ปิดไว้ปานใดก็บ่อยู่ ปิดไว้ปานใดก็ ด้วยอำนาจบุญวาสนาของเพิ่น เพิ่นสิตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า เพิ่นก็ต้องไปเห็นคนชรา คนป่วย เพิ่นเห็นทูต ยมทูตทั้งสี่ เห็นบ่ เห็นคนเกิด เกิดนี่เพิ่นเห็นแล้วล่ะ เพราะว่าเพิ่นก็เกิดขึ้นมา ลูกเพิ่นก็เกิดคือกัน มีลูก ได้ลูกได้เต้า แต่ว่าปิดไว้บ่ให้เห็นคนเฒ่านะ บ่ให้เห็นคนแก่ เพราะว่าพ่อเพิ่นย้านลูกออกบวช พราหมณ์นี่เขาก็ดูแม่นเนาะ เขาดูเลยว่าสิทธัตถะนี่ เจ้าชายสิทธัตถะนี่สิได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้าผู้หนึ่ง อีกสองสามคนนั่นบอกว่าเพิ่นสิได้เป็นพระเจ้าจักรพรรดิ เป็นกษัตริย์ที่ยิ่งใหญ่ที่สุดในชมพูทวีปนี่ พ่อเพิ่นก็บ่อยากให้ลูกเป็นนักบวชแล้วเนาะ อยากให้เป็นพระเจ้าจักรพรรดิ เพิ่นก็ปิดไว้เลย อ้อม บ่ให้ลูกเห็นคนแก่คนป่วยเลย บ่ให้เห็นสัจธรรมนะ บ่ให้เห็นความจริงของชีวิตคนนะ เพราะว่าเพิ่นสะสมบุญญาบารมีมาสี่อสงไขยเนาะ กับแสนกัป มันหลายแล้วล่ะ ปิดปานใดก็บ่อยู่ เพิ่นก็ไปเห็นคนเฒ่าคนแก่ เอ้า มีคนจั่งซี้อยู่ติบนโลกเฮา ปัญญามันก็เกิดเองนะ โอ้ย เดี๋ยวนี้เฮายังหนุ่มยังน้อยอยู่นี่ อนาคตต่อไปเฮาก็สิคือเฒ่านี่เด้นี่ ห่วย ส่ำเฮาบ่คิดเด้เนาะ คันเห็นแล้วสิคิด บ่คิดแล้วก็ยังหลงในรูปนี่ ยังงามอยู่ติ ยังคิ้วโก่งอยู่ติ ยังหน้าขาวอยู่ติ สิไปคิดคือพระพุทธเจ้าอยู่ติ เพิ่นเห็นคนเฒ่า เพิ่นละคิดไปเลยว่า ห่วย อนาคตจั่งใดข้อยเป็นคือเฒ่านี้แท้ นั่นมันเริ่มมีปัญญาแล้วเด้ ห่วย เฮาสิมาหลงเพลิดเพลินสนุกสนานอยู่ในกามราคะตัณหา อยู่ในสิ่งที่ประมาท บ่ได้บุญได้กุศล บ่ได้บำเพ็ญจิต อยู่เฮ็ดหยัง เพิ่นสิคิดไปทรงนั้นนะ ถ้ามันจ่อๆ เข้าไปหาหม่องสิบรรลุธรรม สิออกบวชนั่นนะ เฮาใช้ชีวิตไปนี่ เฮาก็ผ่านเวลาไปแต่ละมื้อแต่ละมื้อนี่ เฒ่าไปเฒ่าไปนี่ ห่วย จักหน่อยก็สิส่ำยายนี่แหล้ว คันบ่ตายก่อน นี่ปัญญาเพิ่นมันสิแทงไปจั่งซี้นะ บัดไปเห็นคนเจ็บอีกก็ โอ้ย มีคนป่วยคนเจ็บอยู่ติซั่น แล้วก็คนพิการ แล้วก็คนเจ็บ คน โอ้ หลายอย่าง เป็นโรคกากโรคเกื้อง เป็นโรค ห่าโรคระบาด เห็นทุกข์ ความทุกข์ ความเดือดร้อนของคน เอ้า มีคนเจ็บ มีคนป่วย มีคนจั่งซี้อยู่ติในโลกเฮานี่ ห่วย เฮาสิบ่เป็นบ่ เฮาอิหยังประกันว่าเฮาสิบ่เป็นแนวนี้ เฮามันบ่คิดเด้เนาะ อุ้ย เห็นผู้อื่นเป็นก็บ่คิดเด้ว่าเจ้าของสิเป็นเนาะ เจ้าของก็ยังแข็งแรง ก็ยังกินอิ่มนอนหลับ ยังอยู่ดีมีสุขอยู่ บ่เป็นดอก ก็ไปเบิ่ง ก็ไปดีโตนเขาหั้นนะ แต่ว่าบ่คิดเด้ว่าเจ้าของสิเป็น มีโอกาสเป็นซะ บ่คิดว่าเจ้าของสิมีโอกาสเป็น บาดธรรมะความเป็นจริงมันมีโอกาสเป็นทุกคน บัดนี้ ป่วย สิเป็นโรคหยังก็แล้วแต่ละ โรคตับ โรคไต โรคไส้ โรคพุง ของมันมีเบิดคู่แนวเนาะ โรคมะเร็งจั่งซั้น มะเร็งคู่มื้อนี้แฮง จักสิว่าจั่งใด รักษาปานใดก็เป็น ระวังโตปานใดก็เป็น คันมันสิเป็น บัดเป็นมา บัดนี้ก็ โอ้ย รักษาบ่หาย คันว่าฉายแสงก็ฟากตายไปพุ้น จักเท่าใดแสง ฝนโบมเบิด ผิวดำผิวขานเขาเบิด จั่งว่าโรคกำคัก โรคมะเร็งนี่ มีผู้ใดเป็นมะเร็งแหน่นั่งอยู่นี่ เว้าถืก คือสิบ่มีเนาะ หรือมีบ่ฮู้จักคือว่าหั่นบ่ นี่เป็นมะเร็งอยู่ อยู่นี่ คันเป็นมะเร็งคือสิบ่ได้ยิ้มปุยๆ แนวนี้ดอกเนาะ แล้วก็โรคนั่นโรคนี่ โอ้ย หลายโรค เฮาก็บ่คิดว่าเฮาสิเป็น เฮาสิโชคร้ายปานนั้นดอก แต่ว่าความเป็นจริงมีโอกาสได้ทุกคน เพราะว่าทุกคนมีสังขารร่างกาย มีตับ มีไต มีไส้ มีพุง มีอวัยวะทุกแนว มันก็สามารถสิเสื่อมสลายแล้วก็เป็นโรคได้ทุกอย่าง หลายคนก็เห็นผู้อื่นเป็นก็ติตนแต่เขา พุทธเจ้าเพิ่นก็สิน้อมมาใส่ โอ้ย เฮาสิประกันได้จั่งใด อนาคตเฮามีโอกาสเป็นโรคแนวนี้แท้นะ เฮาสิประมาทอยู่เฮ็ดหยังล่ะ สิมาเสพสุขประมาทเพลิดเพลินเฮ็ดหยังล่ะ เห็นน่ะ เพิ่นเห็นล่ะเด้นี่ เพิ่นเห็นคนเกิดเพิ่นก็เห็นล่ะ คนแก่เพิ่นก็เห็นล่ะ คนเจ็บเพิ่นก็เห็นล่ะ เฮ็ดจั่งใดล่ะบาดนี้ คนเกิดมา สิหาทางออกจั่งใดล่ะ สิบ่แก่ สิบ่เจ็บ สิบ่ตาย เฮ็ดจั่งใดล่ะ เพิ่นก็เดินทางไปอีกคราวหนึ่ง เพิ่นเห็นนักบวชบาดนี้ เห็นนักบวช เอ้า คือใส่ชุดบ่คือบ้านคือเมืองเขา ถามผู้รับใช้เพิ่น สมณะชีพราหมณ์ พระเจ้าข้า นักบวช เอ้า มีนักบวชอยู่ติ เพิ่นให้ออกบวชเฮ็ดหยังล่ะ แสวงหาโมกขธรรม แสวงหาความสุข แสวงหาความพ้นทุกข์ พระเจ้าข้า เขาก็สิว่าบ่จักเนาะ โอ้ย มันถืกทางแล้ว ได้เห็นทางนี่แล้วเด้บาดนี้ ยมทูตทั้งสี่เพิ่นเอิ้น คนแก่ คนเจ็บ คนตาย แล้วก็สมณะ พุทธเจ้าเพิ่นเห็นยมทูตทั้งสี่เด้ เพิ่นจั่งออกบวช เพิ่นเห็นคนตายนี่ล่ะ ตัวเพิ่นตัดสินใจออก คิดเลยบาดนี้ คิดหนักเลยบาดนี้ เห็นเขาเผา เอ้า เขาเฮ็ดหยังกันล่ะ เขาเผาคนตาย เผาศพ เพิ่นว่า เอ้า เป็นหยังคือตาย เอ้า คนเฮาเกิดมา มันแก่แล้วมันก็ต้องตาย บ่แก่ก็ป่วยก็ต้องตายนะ เอ้า ตายอยู่ติ เฮาก็สิตายติซั่น มันก็สิคิดจั่งซั่นนะ โอ้ย ก็แม่นแหล้วพระเจ้าข้า จั่งใดก็ต้องตายแล้ว ไผเกิดมาอยู่ในนี่สิอยู่ค้ำฟ้าอยู่ติ เจ้าฟ้ามหากษัตริย์ เศรษฐีกระฎุมพี ยาจก คนทุกข์คนยาก มันก็ต้องตายกันเบิดทุกคน เอา เฮาสิอยู่เฮ็ดหยังซั่น เฮาสิประมาทเพลิดเพลินใช้ชีวิตให้มันเกิดความ ไปหาความพ้นทุกข์บ่ มีแนวใดบ่ได้เกิดบ่ได้ตายอยู่บ่ เพิ่นก็บ่ฮู้จักสิตอบแล้วเนาะ ของผู้ตอบก็บ่ฮู้จัก เพิ่นก็เลยนอนคิดอยู่หลายเติบอยู่ดอกเนาะ มาเห็นนั่น คนแก่ คนเจ็บ คนตาย แล้วก็เห็นนักบวช มานอนมือก่ายหน้าผากอยู่หลายมื้อเติบอยู่ดอก พระเจ้าชายสิทธัตถะ เฮ็ดจั่งใดลูกก็มี เมียก็มี ทรัพย์สมบัติพระราชาก็สิมอบตำแหน่งให้อยู่ทางหน้านี่ โอ้ย คิดหลายเติบอยู่ จนตัดสินใจถิ่มลูก ลูกก็ออกใหม่ๆ ราหุลน่ะ เป็นเฮานี่แล้วมั่งแล้วเนาะ ดมดากพร้อมแล้วเนาะ บ่เลยได้ถิ่มสิออกบวชดอก ม่วนปานหยังแล้ว ได้ลูกใหม่ ได้หลานใหม่ โอ้ย บ่ได้ไปวัดแล้ว ขะน้อย บัดนี้เขาเปิดอู่ให้แล้ว เขาเอาลูกให้แล้ว มันเลยตัดทางสวรรค์นิพพานเลยบาดนี้ ขวางทางสวรรค์นิพพานเลยบาดนี้ คาตั้งแต่ลูกแต่หลาน พุทธเจ้าเพิ่นบ่ว่าจั่งซั้นติบาดนี้ ลูกเพิ่นออกมาใหม่ๆ โอ้ย บ่ได้ฮู้ซ่าแล้ว แต่ว่าเพิ่นสะสมบารมีมาปานนั้นแล้ว เฮาสิไปคิดใส่เพิ่นก็บ่ได้ดอก เฮามันยังสัตว์เล็กสัตว์น้อยอยู่ เฮาสิไปคิดคือเพิ่นมันก็บ่ได้ดอก แต่ว่าเพิ่นจั่งซั้นนะ ใจของมหาบุรุษ ของผู้สิ เป็นที่เพิ่งของมนุษย์แล้วก็สัตว์เทวดาทั้งหลาย กับอีกจั่งหนึ่งเพิ่นสละเพศนักบวช ถิ่มลูกถิ่มเมีย บ่แม่นว่าลูกเมียเพิ่นสิลำบากเด้ ของเพิ่นเป็นลูกกษัตริย์เนาะ แม่นสิบ่มีเพิ่นเขาก็เลี้ยงกันอยู่เด้ ของกษัตริย์เขาเขาร่ำเขารวย ทรัพย์สมบัติมากมายมหาศาล เพิ่นก็ไปแบบสำบาย บ่ได้คิดนำ ของลูกของพ่อเพิ่นก็เป็นกษัตริย์ แม่นสิบ่มีเพิ่น มันเขาก็เลี้ยงดูแบบสำบายเลยแหละ ราหุล พิมพา แต่ว่าหั้นมีความรู้สึกทางใจ คือมันได้ห่างจากกัน ถิ่มไปแบบบ่กลับมาดูดำดูดี บ่มาถามข่าวเด้ ออกบวชก็คือไปเลย นอนกลางดินกินกลางทรายไปเลย อยู่นำป่านำเขาไปเลย ไปบิณฑบาตมื้อแรกนี่ ท้องเพิ่นเป็นลูกกษัตริย์เนาะ เป็นรัชทายาทจั่งซั้น อาหารนี่มีแต่ของประณีต มีแต่ของดีๆ มีแต่เขาแต่งให้ดีๆ แบบ ไปแล้วไป แล้วแต่เขาสิให้ทาน เห็นบ่ ฉันลงไปแล้วสิฮาก สิฮากออก ร่างกายมันบ่รับ ฉันของหยาบ ฉันของที่เขาให้ทาน เขาให้จั่งใดมาก็ฉันนั่นนะ มันก็บ่ประณีตคือจั่งของอยู่ในวังหั้นนะ ก็ฉันตามอัตภาพ ฉันตามสิ่งที่มันได้มา บางเทื่อก็ฉัน เห็นบ่ เฮาสิได้ยินน้ำส้มผัก น้ำผักดองว่าซั่นนะ เขาเอาผักไปกิน เขาเอาน้ำมาให้ บ่จัก ก่อยข้าวมาให้ ไคอยู่ยังมีข้าวอยู่ บางเทื่อก็ข้าวบูด บางเทื่อก็เศษอาหาร ฉัน โอ้ บ่ธรรมดาปานใดเด้อ จะไคอยู่ ก็บ่ว่าไคบ่ไคดอก มาเกิดในยุคมัน อาหารมันอุดมสมบูรณ์แนวนี้ คือสิบ่ได้อัตภาพ และอัตคัดปานนั้น ไปฉัน โอ้ ใจเพิ่นสูงอีหลีเด้อ ครูบาอาจารย์ รู้ว่าที่เพิ่นมีธรรม อาหารอันประณีต คนร่ำคนรวยถวายปานใด เพิ่นก็ ถ้าเพิ่นอยากโปรดขอทาน เพิ่นก็ฉันของขอทานพุ้นเด้ ขอทานที่เขาไปหาเก็บเศษอาหารนำถังขยะมากิน มารับประทานนะ เพิ่นอยากโปรดให้ขอทานได้บุญ ถ้าขอทานนั้นมีศรัทธาอยากให้ทานนั้น เพิ่นก็รับเอาทานนำขอทาน อาหารที่เก็บมาหั่นละ แมงวันตอมอยู่หึงๆ อยู่ เขาใส่ในบาตร เพิ่นก็ฉันให้ รับประทานให้ โอ้ บ่ธรรมดาเด้อ เฮ็ดแนวนี้ แม่นเฮานี่ ห่วย งวกหน้างวกหลังก็ไปเอาของพุ้นแหล้ว ของผู้เขาใส่ของดีๆ พุ้นแหล้ว ของขอทานใส่มาก็หยิบก็สิหยิบจั่งซี้บ่จักคือเนาะ เอามาฮอดวัดก็สิตีบ่จักคือ ถิ่มไว้ของลาวพุ้นบ่จักคือ โอ้ย จะแม่นบ่ฮู้จักความคัก ใส่มาก็ดำปี๋ๆ อยู่พุ้นเนาะ เอาของเขาส่ำนั่นเนาะ แทนที่สิเฮ็ดให้เขาได้บุญ ฉันของเขากินของเขาสิบ่ดีกว่าบ่ คิดได้จั่งซั้น โอ้ ใจเพิ่นบ่ธรรมดาเด้อ ผู้เพิ่นมีธรรม แล้วเฮานี่ตีพร้อมแหล้ว คันสิมันบ่ถูกแหน่จักหน่อย บ่สะอาดสะอ้าน บ่ดีจั่งซั้นจั่งซี้ไปโลดนั่นแหละ เขาตั้งใจเด้ล่ะ บ่แม่นคนบ่ฮู้จักความ นี่เขาตั้งใจให้ทาน แต่ว่าเขามีส่ำนั้น เขาหาได้ส่ำนั้น เขาอยากได้บุญ เขาอยากได้บุญ เขาหาได้ส่ำนั้น การสิให้ทานนี่ คนทุกข์ คนบ่มี บ่ได้ร่ำบ่ได้รวยนี่ ขวนขวายให้ทานได้นี่ อาจารย์ว่าใจสูงหลายเติบเด้ คนที่เขามีอยู่แล้ว มันก็บ่แม่นเรื่องใหญ่ดอก เขาให้ทานส่ำหนึ่งหั้น แต่ว่าคนที่บ่มีนั่น ต้องลุกแต่เดิก ต้องเจียดข้าวที่ซื้อกินนั่น ตักเทื่อละน้อยๆ นั่น เอามาให้ทานแก่พระเจ้าพระสงฆ์นี่ โอ้ย บ่ธรรมดาเด้อ บ่แม่นใจเขาใฝ่ในบุญในกุศล ใจเขาสูงหลายเติบ อยากได้บุญนั่นล่ะ อยากได้บุญ อยากได้กุศล ก็เห็นมันได้บุญ มันสิสำบายใจนั่นน่ะ ได้เฮ็ดได้ทำ ได้ให้ทาน ได้ใส่บาตร ได้ทำบุญทำทาน มันสำบายใจ พออยู่ คันบ่ได้ใส่ก็บ่ม่วน ซ้ำสิกุมมือ คิดนำตั้งแต่ โอ้ย บ่ได้ใส่บาตรเด้ มื้อเช้านี่ ไปไสก็บ่ม่วน ใจมันติดปานนั้นเด้ จั่งว่าก็มาพิจารณาเบิ่ง พระพุทธเจ้า เพิ่นก็คนมีบุญ คนมีวาสนาสะสมบุญญาบารมีมาหลาย เพิ่นก็มาบำเพ็ญจนเป็นพระอรหันต์ จนเป็นพระสัมมาสัมพุทธเจ้า เผยแผ่ธรรมะคำสอนจนมาฮอดเฮาคุมื้อนี้ จุดหมายเป้าหมายของเพิ่นก็นี่ล่ะ ละ เพิ่นละ เพิ่นก็เฮ็ดให้เห็น บ่แม่นว่าเพิ่นเฮ็ดให้มันร่ำมันรวย มันจั่งซั้นจั่งซี้เด้ คือ แต่ว่าคำสอนเพิ่นก็วางเหตุแล้วก็ผลไว้หลายอยู่ดอก เพราะว่าคนอินทรีย์บารมีการสะสมมามันย่อมแตกต่างกัน ผู้สะสมมาหน่อยมาหลาย ความต้องการมันก็ย่อมบ่คือกัน บางคนเกิดมาทุกข์ยากปากหมอง บุญบ่หลายแน่ก็อยากรวยนี่แม่นบ่เนาะ มีเงินมีทองก็คือสิมีความสุข คนบ่มีเงิน คนทุกข์สิคิดจั่งซั้น บัดนี้คนมีเงินขึ้นมาแน่ มันก็ไปต้องการแนวใหม่อีกเด้บัดนี้ คนมีทรัพย์สมบัติ มีนั่นมีนี่ ก็ต้องการอิหยังล่ะที่มันขาดอยู่ในชีวิตนั่นล่ะ ทุกคนมันย่อมต้องการในสิ่งที่เจ้าของขาด เพราะว่ามันบ่พร้อม มันบ่รอบด้าน มันบ่คือกันไปเบิด คือคนมีเงินก็อยากได้เวลาไปซั่นบ่จัก บางเทื่อมีทรัพย์สมบัติ มีงาน มีการ มีธุรกิจหลาย แต่ว่าหั้นบ่มีเวลา บ่มีเวลาเป็นตัวส่วนตัว บ่มีเวลาเป็นของเจ้าของ สิไปหั้นมานี่ก็ยาก บ่มีเวลา ได้เวลาจักหน่อยก็คือสิดีนะ พวกมีเขาก็ต้องการอีกอย่างหนึ่ง พวกทุกข์เงินทุกข์คำก็ต้องการเงิน พวกมันต้องการ แต่ละคนมันพ่องคู่คน จั่งว่ามันบ่คือกัน สิว่าให้กันก็บ่ได้ สิไปว่าผู้นั้นจั่งซั้น ผู้นี้จั่งซี้ก็บ่ได้ บ่ฮู้จักนำไผ ว่าผู้ใดต้องการหยังอยู่ในใจ ว่าผู้ใดต้องการความเติมเต็ม หรือว่าเติมในสิ่งที่เจ้าของอยาก หรือว่าขวนขวาย แต่ว่าในที่สุดแล้วได้มา มันก็ต้องการอีกอย่างไปอยู่ดี ได้สิ่งที่เฮาอยาก ก็ลองสังเกตเบิ่ง เฮาอยากได้หยังสักอย่าง เมื่อได้มาปั๊บ มันก็เซาอยากได้แม่นบ่ มันก็คิดหาแนวอยากได้ใหม่เด้บัดนี้ ถ้าไปได้ในสิ่งที่ต้องการปั๊บ มันก็เซาอยากได้แล้ว มันได้แล้วเด้ มันก็ไปหาแนวอยากใหม่อีก มันสังเกตเบิ่ง มันบ่สุดนั่นนะ นัตถิตัณหาสมานาถี คือเพิ่นตรัส ก็แม่นอีหลีของเพิ่นเด้เนาะ มันได้ อยากได้ปั๊บ มันได้แล้ว มันก็อยากได้อีกแนวใหม่ มันก็อยากได้อีกแนวใหม่ไปเรื่อยๆ เรื่อยๆ จั่งว่าตัณหานี่บ่มีที่สิ้นสุด แม่น้ำมหาสมุทรกว้างใหญ่ไพศาลปานใด ก็ยังคับ ก็ยังแคบสำหรับตัณหา ตัวนี้ก็ถืกอยู่ บัดนี้ก็ต้องน้อมกลับมาใส่ ถ้าเฮาอยากพิจารณา จำเป็น บ่จำเป็น เฮาหยุด ตัวนี้หยุดได้เว้ย หยุดตัณหาได้ หยุด บ่ต้องขวนขวายหา บ่ต้องได้ก็บ่เป็นหยัง ชีวิตเฮาก็อยู่ได้สำบายคือเก่า คนเฮามันบ่เห็นตรงนี้ หลายๆ คน มันก็เลยแล่นนำสิ่งที่เจ้าของอยากได้ ขึ้นเหนือลงใต้ บ่ได้หลับบ่ได้นอน เพราะว่าแล่นนำสิ่งนี้ล่ะ แล่นนำสิ่งที่ต้องการ เมื่อได้มาก็ไปอยากได้ตัวใหม่ ก็แล่นอีก อยากได้มาก็ไปเอาตัวใหม่ ก็วิ่งอีก วิ่งหาในสิ่งชีวิตที่ต้องการ คือตัณหานั่นล่ะ มันพาไป มันก็เลยหยุดบ่ได้ แต่ว่าถ้าคนได้ยินได้ฟังธรรมะ หรือว่าคนภาวนาอยู่นี่ น้อมใส่ธรรมอยู่เนืองๆ นี่ มันอยากหยังขึ้นสักอย่างนี่ปั๊บ สติเฮาสิจับได้เลยว่า จำเป็นบ่กับชีวิตเฮา มันจำเป็นส่ำใด ได้มาแล้วมันจำเป็นส่ำใด ถ้ามันบ่จำเป็น พิจารณาดูแล้วหยุด หยุดได้ ตัวนี้นะ ผู้นี้ล่ะมีเบรก มีธรรม บ่ต้องรวยแฮง บ่ต้องรวยแฮงก็มีความสุขได้ บ่ต้องมีในสิ่งที่ผู้อื่นมีก็มีความสุขได้ เพราะว่าชีวิตเฮามันใช้ของบ่กี่อย่างดอก แต่ละมื้อนี่ ตื่นเช้าขึ้นมานี่มันสิใช้อิหยังแต่ละอย่างนี่ บางคนก็หามาแล้วก็นะ กองจิ่งเพ่งอยู่ คันว่าเสื้อผ้าก็ คันเป็นผู้หญิง ผู้ชายบ่ปานใดดอก ผู้หญิงนี่ โอ้ย คันเป็นผู้สาวเขามักซื้อมักแต่งโตแหน่จักหน่อยนี่ แต่ว่ามันเป็นความสุขเขาว่า แต่ว่าเฮ็ดนำใจจนหลงแล้วเด้นั่น เกิดว่า หาเงินได้ ก็บ่แม่นเงินผู้อื่นเด้ล่ะ หาได้โดยน้ำพักน้ำแรง อยากได้หยังก็สิซื้อตั๋ว อยากกินหยังก็สิซื้อกินตั๋ว อยากนั่นก็สิซื้อตั๋ว นั่นคือเฮ็ดนำตัณหาเรื่อยๆ เด้นั่น หยุดบ่ได้เด้นั่น ก็ต้องแสวงหาอยู่เรื่อยๆ ต้องเอาเข้าอยู่เรื่อยๆ เฮาไปเว้าแนวนั้นมันคือถืกอยู่ แต่ว่ามันก็บ่แม่น เพราะว่าเฮาไปตามตัณหาเกินไป มันเอาบ่ทันบ่เด้บัดนี้ ตามเรื่อยๆ เรื่อยๆ อยากหยังหา อยากหยังหาให้มัน อยากหยังต้องการหาให้มัน หาให้มัน บาดมันเอาบ่ฟังเด้บัดนี้ บาดนี้ในเมื่อหาให้มันบ่ได้ บัดต้องดิ้นรนเด้บัด ขอพ่อขอแม่ ขอบ่ได้ก็ตั๋วเด้บัด ตั๋วบ่ได้ พ่อแม่บ่มีให้ ตั๋วผู้อื่นเด้บัด เฮ็ดผิดศีลผิดธรรมไป เพราะว่านี่ล่ะ เฮ็ดนำตัณหานี่แหละ เฮ็ดนำ โดยที่รู้เท่าบ่ถึงการณ์ คิดว่าเป็นเรื่องเล็กๆ น้อยๆ อยากได้หยังหาให้มัน อยากได้หยังหาให้มัน จั่งว่าครูบาอาจารย์เพิ่นสอนให้หยุด สอนให้มีกรรมฐานอยู่ในใจ มันคิดหยังขึ้นมา อย่าไปเฮ็ดนำมัน นี่มันถืกแฮง สิเดิน สินั่ง สิยืน สินอน มีแต่ความคิด มาเฮ็ดนำมัน เป็นนักบวชนี่ อยู่ในวัดนี่ เอ้า คิดลงไป คิดอยากไปกินแนวแซ่บๆ บ่ต้องไปฝัง มื้ออื่นเช้าจั่งกิน ก็บ่ได้ดังใจอีก เขาเอาหยังมาให้กินก็กิน เขาเอาหยังมาให้ฉันก็ฉัน ฉันมื้อละเทื่อ คิดอยากหมูกระทะเด้เว้ย คิดอยากพิซซ่า คิดอยาก KFC เด้เว้ย ได้แต่คิดแล้ว บ่ได้เฮ็ดนำมันดอก มันก็เบิดไปเรื่อย เบิดไปเรื่อย ติล่ะเนาะ ความมีแต่คิด เฮ็ดนำบ่ได้ ซ่าเฮามันสิได้บ่ อยากหยังเฮาขี่รถไกลปานใดเฮาก็ไปเด้เนาะ คนเฮ็ดนำตัณหาว่า อยากได้หยัง อยากกินหยัง อยากมีหยังก็ขวนขวายแสวงหา จั่งว่าชีวิตนักบวชนะ ชีวิตพรหมจรรย์ ชีวิตผู้จั่งซี้ มันสงบเยือกเย็นได้อีหลี เพราะว่าเขาปฏิบัติจริง ได้ตั้งแต่คิดนี่ คิดอยาก อยากลงไป แฮ่งอยากหลายแฮ่งทุกข์ ฮอดอยากออกไปเอาลูกเอาเมียพู้นแหล้วนี่ ได้แต่คิดแล้ว คันคิดแวบไปนี่ก็คือทุกข์แล้วนี่ แนมเห็นเพศสตรีเพศตรงข้ามนี่ ของวัยรุ่นเนาะ คันบ่สำรวมตาเนี่ย ไปแนมเขานี่ ไปคิดมักเขานี่ ทุกข์แล้วนั่น ฮ้อนแล้วนั่น บ่เป็นตาอยู่แล้วนั่น โอ้ บ่ธรรมดา มันก็เลยจ่อยลงเลยติล่ะเนาะ ตัณหาเนาะ จ่อยลง จ่อยลง บ่เฮ็ดนำมันจักเทื่อ บ่เฮ็ดก็ต้องมีปัญญานำเด้ บางเทื่อกดหลายมันแตก มันระเบิดก็มี บ่แม่นว่า บางเทื่อเฮาก็ต้องพิจารณาคือกัน ถ้าเฮามีกำลังธรรมมากพอ เฮาพิจารณา เห็นโยมงามๆ สตรีเพศนี่ พิจารณาให้มันเป็นอสุภะอสุภัง ลองเบิ่งใจมันสิมีกระเพื่อมไปทางราคะมากน้อยเพียงใด ถ้ามันแฮงอยู่ ฟ้าวหลบ อย่าสิไปสู้มันเด้ อย่าไปเก่งกับมัน ซุมหมู่นี้ แต่ว่าคันมันพิจารณาลงได้ หรือว่าเห็นคนเป็นวัตถุตัวตน เป็นธาตุ เป็นหยังซื่อๆ แนมไปก็บ่ได้เกิดราคะตัณหาอิหยัง ก็บ่เป็นหยัง ตัวนี้สิยั่งยืน บางเทื่อกดหลายก็บ่ดี ส่ำกันเห็นบ่กับคนส่วนหลายมาสมาทานออกเหล้า ออกนั่นออกนี่ เห็นบ่ ปีหนึ่ง 2 ปีเพิ่นว่า วิดสมาทาน 2 ปีไปหนักกว่าเก่า มันกดไว้ มันกดไว้ มันหนี มันหนี บัดห่าบัดไปเข้าบัดนี้หนักกว่าเก่า มันบ่มีปัญญาซะ เว้าง่ายๆ ซะ มันสิกดไว้ บางคนก็เซาได้เลยก็มี แต่ว่าส่วนหลายสิอดทน ตะบะแตกก็คือไปเลยบัดนี้ เข้าป่าเข้าดงแฮ่งหนักกว่าเก่า ลักษณะของจิตของใจของวิธีปฏิบัติภาวนา มื้อนี้เว้าเรื่องของธรรมะที่ลดละกิเลส ถอดถอนสิ่งที่เป็นเหตุของความทุกข์หั้นล่ะ พิจารณาเอา ที่อาจารย์เว้าสู่ฟัง บางเทื่อก็เว้าบรรยายไปตามเหตุตามเรื่องตามราวมันหั้นล่ะ อ้าว พอดีพองามแล้วเนาะ พอดีพองามแล้ว มื้อละเล็ก มื้อละน้อย มื้อละสองเทื่อ สามเทื่อ ใครอยู่ ปฏิบัติธรรมสองสามมื้อ คันแปดเก้ามื้อนี่ย้านมันตาย สิมาเว้าก็ไม่ออก มื้อละสองเทื่อ สามเทื่อนี่ ก็ดีอยู่เด้ คันเปิดธรรมะบ่ก็ดีอยู่ แต่ว่าก็เจ้าของก็เว้า บรรยายให้โยมได้ยินได้ฟังนำ บางเทื่อมันก็มีอรรถรสกว่ากัน ถ้าเปิดธรรมะบางเทื่อมันก็ได้อยู่ดอก แม่ออกอยากฟังหยังก็ไปเปิดฟังเอาเองซะ มานี่ก็ฟัง เปิดยูทูบ เปิดเฟซบุ๊ก หาฟังเอา อยากฟังองค์ใด แต่ว่ามานั่งอยู่นี่ก็องค์นี้ ก็เลยเว้าไปตามสติตามปัญญา บรรยายสู่ญาติสู่โยมฟัง เพื่อได้อดทนเพียรนี่ล่ะ นั่งสมาธิแล้วก็ฟังธรรมตามกาลไป มื้อแลงเฮาก็จั่งเดินจงกรม ไปพักผ่อนจักระยะหนึ่ง เดินจัก 30 นาทีก็ได้ ถ้ามันเบียดเวลาอาบน้ำอาบใน พิจารณาเอา ช่วงบ่าย ช่วงค่ำ เฮาก็มานั่งสมาธิร่วมกันอีก ฟังเทศน์ฟังธรรม สวดมนต์ทำวัตรเย็นนำกันอีก ในค่ำคืนวันที่ 11 มื้ออื่นก็เป็นวันที่ 12 เป็นวันพระนำ เป็นวันพระ ก็ขออนุโมทนาสาธุเนาะ กับโยมผู้ประพฤติปฏิบัติธรรม เฮาได้มาร่วมกันนั่งสมาธิตั้งแต่บ่าย 2 มาถึงเดี๋ยวนี้ก็ 4 โมงเย็น มีการฟังเทศน์ฟังธรรม กิจกรรมในช่วงบ่ายก็คือได้บุญได้กุศล อนุโมทนาสาธุกับญาติโยมทางออนไลน์ รับชมรับฟังอยู่ทางบ้านกันทุกท่านทุกคน ขอให้ทุกท่านทุกคนจงมีสุตตะ จงมีความรู้ความเข้าใจ มีธรรมะนำไปประพฤติปฏิบัติให้เกิดอานิสงส์คือความพ้นทุกข์ในอนาคตกาลอันใกล้เทอญ เอา เตรียมตัวกราบพระ เอา กราบ